도둑질 1. 어쩌지요? 무릎 꿇고 참회해야 될까요? 3배, 180배, 1080배, 3000배 참회하라시면 해야지요. 즐거운 마음으로 하겠습니다. 기꺼이 죽는 날까지 하겠습니다. 당신 마음을 훔친 죄. 조심해요. 너무 좋다. 이거 삼계탕이랍니다. 도둑질 6. 비에게서 구름을 훔쳤을까? 새벽 강가에서 안개를 훔쳤을까? 서해에서 노을을 훔쳤을까? 산 꼭대기에서 시원한 바람을 훔쳤을까? 어둠에게서 밝은 빛을 훔쳤을까? 내 속에는 그동안 도둑질한 풍경과 소리가 가득 차 있습니다. 행복 1. 어둠이 간절하게 빛을 불러 빛이 어둠을 밀고 가는 새벽녘. 108배를 하고 부처님과 눈 맞춘다. 안연히 주무셨어요? 아직 부처님의 가르침을 잘 몰라요. 마냥 높고 높은 산, 한없이 넓고 깊은 바다, 칠산팔해 그 억겁의 세월 속 순간 속에서 수시로 웃고 우는 영원함과 흔적 없이 사라져갈 무상함, 서럽고 안타까운 세월의 굴레 속에서 연꽃 같은 삶의 아름다움을 찾아 헤맵니다. 아직은 부처님의 가르침을 잘 몰라요. 그래도 무릎 꿇고 참회하는 이 아침이 참 행복합니다. 시 박연찬. 이곳은 원주 어느 계곡입니다. 깊은 계곡. 계곡 물소리와 비소리가 이 시의 뒤에 음악 배경입니다.